여러분 안녕하세요. 지금 영상을 막 켰는데 일하는 전화가 와가지고 막 받고 지금 다시 켰어요. 오늘은 파프리카가 없는 게 이유가 제가 장을 오전에 봐왔어야 되는데 몸이 너무 안 좋아서 그냥 계속 잤거든요. 자고 드라마 보고 이러다가 지금 6시 반 정도 돼서 이제 밥을 조금 챙겨 먹고 빨래도 하고 씻기도 하고 지금 좀 밤에 나가 놀까 하는 생각도 좀 해서 옷을 갈아입었습니다. 그래서 이거는 사실 피자 소스인데 이게 요거트 소스거든요. 근데 이거 신전 떡볶이거든요. 근데 얘랑 잘 어울릴 것 같아가지고 한번 해봤고, 얘는 푸른 스틱 오랜만에 등장하죠. 그동안 제가 계속 그냥 혼자서 먹어왔거든요. 그리고 여기는 우유. 그러면 우유부터 마셔보겠습니다. 우유부터 마시고 계란부터 먹고. 여러분, 이래야지 혈당이 천천히 올라가는 거 아시죠? 빨래 다 됐다는 소리. 맛있어. 배고프니까 난 밥부터 먹고 빨래를 해야겠다. 반절은 완숙, 반절은 반숙이 됐나요? 이거 신전 떡볶이 매운맛이랑 보통 맛이었나 순한 맛? 그거 섞은 거예요. 이거 한번 찍어 먹을게요. 그냥 이 소스 자체가 되게 맛있네요. 살짝 파인애플 향이 많이 나는 요거트 소스 찍어 먹어야겠어. 여러분, 제가 이가인지명 중국 드라마 그거 재밌다 했잖아요. 근데 그 한국에서 리메이크 된대요. 일단 중국 편을 지금 제가 원래 그 40회짜리인데 벌써 20회를 넘게 봤거든요.
원래 하나에 꽂히면 그걸 쭉 끝내야 돼요. 그러니까 16회짜리 드라마는 거의 하루 만에 그냥 다 보는 수준이고 약간 이래서 15회짜리 드라마 그래가지고 지금 너무 나 지금 이따가 놀러 나갈지 아니면은 이가인지면 계속 볼지 그게 고민이에요. 제가 지금 몸이 이렇게 축 늘어지는 게 아마 생리 직전이라서 그런 것 같은데 이 소스 이걸 먹으니까 별미인데?
수염 생겼어. 따라오세요. 뾰족해 반숙이. 여러분 제가 쌍꺼풀 수술을 했잖아요. 지금 붓기 완전 많이 빼졌죠. 이렇게 보면 안 보임 쌍꺼풀이.
이것까지 마지막으로 먹고 인사드릴게요. 오늘은 천천히 식사하고 꼭꼭 씹어 먹으니까 20분 걸리네. 다 먹었습니다. 여러분 그러면 주말 잘 보내시고요. 저도 이번 주는 주말이 있거든요. 놀 거거든요. 쉴 거거든요. 그래서 뭐 하고 놀지 지금 설거지하고 빨래 건조기에 넣으면서 생각해야겠어요. 그럼 안녕.